안녕하십니까. 오랜만에 인사드립니다. 바이크 브로입니다. 요즘 열대야로 인해서 제가 밤에 밤잠을 제대로 못 자고 낮에는 낮대로 이 야외에서 활동하는 일을 하다 보니까 요즘 너무 몸과 마음이 피곤하네요. 그러다 보니까 이 여러분들께 도움되는 영상을 좀 찍어서 올려야 되는데 시간이 없어가지고 영상 촬영을 거의 못했습니다. 오늘 저희 형님 샵에 방문을 했는데 지금 보시는 기종은 혼다의 에이프100입니다. 수동 5단 기어를 갖고 있는 100cc 기어가 들어가는 오토바이거든요. 이 오토바이가 왜 들어왔냐 하니 지금 현재 시동이 안 걸린다고 합니다. 자, 혼다의 에이프100 시동이 왜 안 걸리는지 제가 확인해 가지고 수리 한번 진행해 보겠습니다. 이 혼다의 에이프100 같은 경우에는 키를 온했을 때 지금 중립 기어거든요. 뉴트럴 중립 불 안 들어오죠. 그리고 지금 크락션 한번 눌러볼게요. 크락션을 누르니까 크락션 반응도 전혀 없습니다. 이것은 저 배터리는 이미 아웃이 됐다는 얘기죠. 자, 그러니까 배터리 상태는 아웃이라는 게 확인이 됐고, 그 다음에 이제 두 번째 확인해야 될 것이 뭐냐면, 자, 우리가 키를 온을 해놓고 킥을 한번 밟아봐야 돼요. 킥을. 자, 압축이, 엔진에 압축이 있는지 없는지 확인을 해야 되잖아요. 지금 이 오토바이 같은 경우에는 사이드 스탠드 스위치가 살아있거든요. 그래서 지금 사이드 스탠드를 제가 접었고, 이 상태에서 킥을 한번 밟아봅니다. 기어는 중립인 상태에서 킥을 한번 밟아볼게요. 압축이 없으면 그냥 술룩 내려갈 거고, 압축이 있으면 엔진에도 반응이 오거든요. 들어보십시오. 자, 이 오토바이는 엔진 압축은 분명히 있습니다. 엔진은 살아있다는 얘기고 지금 시동이 안 걸리고 있죠. 원래 에이프100 같은 경우에 시동을 걸려면 사이드 스탠드를 접고 중립 기어에 놓고 그 다음 키를 온 상태에 두고 그 다음 처음 시동을 걸 때, 자, 이게 뭐라고 했습니까? 제가 얘가 카브레타라고 말씀드렸죠. 카브레타의 초크를 당겨야 돼요. 이렇게 위로 이렇게 당겨 놓고 시동을 걸면 시동 걸기가 훨씬 수월합니다. 다시 설명드릴게요. 초크를 위로 당겨요. 자, 이 상태에서 다시 한번 해볼게요. 자, 이래갖고 시동을 다시 해봅니다. 자, 시동을 걸 때 악셀은 당기지 않는 겁니다. 악셀은 웬만하면. 한 번 더. 자, 이것은 지금 현재 시동이 안 걸리고 있죠. 자, 그 다음 확인해야 될 단계로 진행합니다. 일단은 엔진 압축은 충분히 있습니다. 자, 여기 보시면 온, 오프, 리저브드라고 해가지고 휘발유 코크가 있죠. 지금 상태가 온의 상태거든요. 그리고 지금 여기 보시면 이 친구 같은 경우에는 휘발유가 정확하게 들어있다는 걸 확인하기 위해서 투명 호스를 이용했네요. 휘발유는 분명히 있습니다. 지금 현재 상태가. 그러면 휘발유는 있다는 얘기고, 자, 휘발유는 있는 상태. 그리고 방금 제가 설명드렸던 여기 사이드 스탠드 스위치가 사이드 스탠드가 내려가 있으면 시동이 안 걸린다고 그랬죠. 밟아도 제가. 근데 이제 대부분의 이런 수동 기어의 오토바이들은 중립 기어로 뉴트럴 중립 기어로 맞춰놨을 때는 사이드 스탠드가 내려가도 시동이 걸리게 돼 있어요. 안 걸리는 기종이 거의 없고 대부분이 걸리게 돼 있고, 스쿠터 같은 경우에는 사이드 스탠드가 이렇게 내려가 있으면 이 스위치 때문에 시동이 안 걸리는 겁니다. 그래서 에이프 같은 경우에 제가 방금 시동 테스트를 할 때 왜 사이드 스탠드를 접었냐면 혹시나 하는 문제점을 사진에 차단하기 위해서 사이드 스탠드를 접고 밟아본 거예요. 실제로는 사이드 스탠드가 내려가 있어도 중립 기어라면 시동이 걸려야 되는 거예요. 자, 그 다음에 확인해야 될 내용이 스파크 플러그에 전기가 나오는지 확인을 해야 되잖아요. 지금 현재 상황으로는 제가 볼 때 스파크 플러그에 전기가 안 나오고 있는 겁니다. 그러니까 시동이 안 걸리겠죠. 자, 플러그 캡을 먼저 빼고, 자, 플러그 캡을 빼고, 캡은 지금 제가 눌러보니까, 자, 뽀도독 소리 나죠? 캡은 이상 없다는 얘기예요. 자, 이 플러그를 빼서 제가 한번 확인을 해볼 건데, 제가 전에도 한번 설명드렸죠. 이 플러그를 빼기 전에 여기는 오토바이 샵이니까 다른 플러그 하나 갖고 와가지고 바로 확인해 보는 거예요. 동일한 사이즈의 NGK 스파크 플러그를 새 거를 하나 가지고 왔거든요. 자, 이거를 그냥 바로 플러그 캡에 바로 끼웁니다. 자, 끼웠죠? 이 상태에서 전기가 나오나 확인할 때 제가 말씀드렸죠. 여기 엔진 쪽에 바짝 붙이지 말라고 그랬습니다. 얘를 붙이지 말고 살짝 띄우라고 그랬어요. 이렇게 살짝 띄우든지 아니면 플러그 여기 지금 조립이 되어 있는 플러그 머리 쪽에 얘를 살짝 대면 돼요.
자, 전기가 튀는지 확인해 봅시다. 키는 ON이 되어 있는 상태고, 자, 이게 전기가 정상적으로 나온다면 여기에서 스파크가 일어날 거예요. 한번 보세요. 일어나는지 안 일어나는지. 자, 보다시피 전기가 안 나오죠. 그러면 일단 스파크 플러그 전기가 안 나오기 때문에 시동이 안 걸린다는 건 확인이 됐어요. 일단은 제네레이터에서 전기가 발생이 되는지 안 되는지 그걸 알아야 되겠죠. 제네레이터에서 전기가 안 나오면 시동이 안 걸리게 되어 있습니다. 이 이그니션 코일도 여기가 스파크 플러그 캡이고, 지금 제가 이제 좀 이따 이거를 분해를 할 거예요. 이그니션 코일. 아니다. 자, 아예 제가 이그니션 코일을 한번 보여드릴게요. 자, 이것이 이그니션 코일입니다. 이 부속이 고장나도 전기가 안 나오게 되어 있는 거예요. 지금 이 부속에 이 선 두 개의 역할은 무엇이냐면, 이 선의 하나는 CDI 유니트로 들어가게 되어 있고, 나머지 하나는 배터리로 들어가요. 전기로. 그렇기 때문에 여기서 전기가 발생이 되는 거거든요. 그럼 좋다. 이 유니트를 제가 새 거를 갈았는데도 만약에 전기가 안 나온다면 뭐가 문제일까요? CDI 유니트 아니면 제네레이터라는 결론이 나오게 되죠. 그러면 이제 원인이 두 가지로 줄어드는 거예요. 지금 현재는 세 가지라고 했죠. 이 이그니션 코일이 문제인지, CDI 유니트가 문제인지, 제네레이터가 문제인지. 자, 그것을 차단하는 과정입니다. AF100은 시트 분해를 하려면 여기 보시는 육각 볼트가 양쪽으로 두 군데 잠겨 있거든요. 얘를 풀면 시트를 분리할 수가 있어요. 자, 이렇게 시트를 분리하는 겁니다. 제가 뒤로 빼면서 여기에 꽂혀 있는 거를 뒤로 빼면서 들어 올린 거예요. 이렇게 해서 시트 분리하고, 지금 제가 시트를 깠는데 이 난감한 상황이 벌어졌네요. 자, 이거 보십시오. 레귤레이터는 제네레이터에서 나오는 AC 전기를 DC 전기로 변환해서 배터리를 충전시켜주는 부속이라고 제가 말씀드렸죠. 지금 잭이 어떻게 되어 있습니까? 이게 4개가 꼽혀야 될 잭에 지금 2개만 꼽혀 있네요. 이게 왜 이런지 이유는 제가 알 수가 없습니다. 지금 이렇게 돼 있고, 그리고 이 자리에는 분명히 배터리가 있어야 되거든요. 지금 보시는 것처럼 배터리가 아예 없습니다. 에어클리너는 지금 오픈 필터로 교환이 되어 있는 상태예요. 그러니까 배터리가 없으니까 당연히 여기 보시는 크락션이 작동될 리가 없죠. 배터리가 아예 없으니. 근데 지금 중요한 것은 시동이 안 걸리고 있다고 했습니다. 제가 볼 때는 시동이 안 걸리는 이유가 이런 레귤레이터에 이런 배선 작업이 되어 있는 이런 것도 원인이 있는 거예요. 연료 탱크를 한번 분리해 볼게요. 지금 여기 밑에 한번 보세요. 여기 탱크 밑에 보면 CDI 유니트가 있거든요. 일단 탱크를 분리하고 우리가 정확하게 한번 보면서 한번 진행해 보자고요. 자, 탱크는 12mm 볼트 하나로 잠겨져 있거든요. 자, 이거 풀고, 자, 그런 다음 이쪽으로 오세요. 자, 연료 코크 오프로 맞춰야 돼요. 이렇게 3시 방향에 연료 코크가 오프 되는 겁니다. 그래야지 휘발유가 새지 않을 거 아니에요. 자, 휘발유 나오죠? 기름이 있다는 얘기입니다. 연료 코크를 오프 시켰기 때문에 기름 탱크에서 이제 휘발유가 나오지가 않죠. 자, 이 상태에서 탱크를 분해합니다. 탱크를 살짝 들고 그대로 뒤로 사달 흔들면서 빼면 되는 거예요. 이렇게. 자, 뭐 잭이고 아무것도 없죠? 자, 이것이 이그니션 코일이거든요. 제가 일단은 이그니션 코일이 문제가 있는지 없는지 이 부분을 한번 교환을 해 볼게요. 자, 이렇게 잭 두 개를 먼저 빼고, 자, 잭을 뺐습니다. 그런 다음 여기 8mm 볼트예요. 자, 이그니션, 이 부품이 이그니션 코일이에요. 지금 이게 문제가 있을지 모르니까 한번 교환을 해가지고 테스트를 해보는 겁니다. 자, 이그니션 코일 같은 경우에는 100cc나 125cc나 모양이 동일하면 거의 같은 제품을 쓰거든요. 지금 제가 이 이그니션 코일은 대림에서 나오는 이그니션 코일을 지금 가져와서 하는 겁니다. 자, 그런 다음 이런 잭을 끼우는 제품들은 여기가 헐렁할 가능성이 생깁니다. 여기 안쪽에 잘 보시면. 그래서
벤치로 이 부분을 한 번씩 눌러줘야 되는 거예요. 빡빡하게. 자, 그리고 나머지 것도 여기도 이렇게 눌러주는 거예요. 한번 빡빡하게 잘 들어가라고. 자, 그 다음 문제가 생기지 않게 색상 구분이 되어 있습니다. 여기 녹색은 녹색에, 검은 거는 검정색에. 자, 제가 물려줬더니 이제 빡빡하게 딱 들어갑니다. 이렇게 빡빡하게 꼽혀야지 전기 쪽에 문제가 안 생기는 거예요. 자, 정확하게 끼웠고, 자, 다시 한번 시동 테스트 해볼게요. 자, 여기 코일을 플러그 캡을 조립을 안 하고 제가 바로 다이렉트로 빼놨죠. 만약에 제가 킥구를 밟았을 때 전기가 나온다면 여기서 스파크가 튈 거예요. 자, 키는 온 했고 제가 한 번 더 해볼게요. 자, 보시는 것처럼 이그니션 코일에서 전기가 튀지 않습니다. 한 번 더 해볼게요. 자, 그러면 일단 이그니션 코일은 문제가 아니라는 게 이제 확인이 됐죠. 자, 이제 원인은 두 가지로 줄어들었는데, 자, 지금 시트 아래에 있던 CDI 유니트, 얘를 지금 제가 분리를 했거든요. 지금 선은 배선은 꼽혀 있는 상태입니다. 잭 상태가 어떤지 확인하려고 본 거예요. 지금 잭들은 다 정상적으로 다 꼽혀 있습니다. 그런 다음에 지금 옆으로 와보세요. 자, 여기 제너레이터 엔진 케이스 좌측에서 올라오는 이 배선 있죠. 이게 제너레이터의 배선이거든요. 전기 테이프로 감겨져 있었습니다. 지금 이 선 같은 경우에는 타이밍선이에요. 얘는 이상 없고, 지금 여기 보시면 아래쪽에 선이 세 선이죠. 자, 보이시죠, 세 선. 자, 위쪽에 보세요. 어떻게 되어 있습니까? 끊어져 있죠. 하나가. 이게 왜 끊어졌을까? 이것 때문이 아닐까요? 테이프를 감아놨는데 왜 이게 두 손만 이렇게 나오냐 이거죠. 제가 테이프를 뜯었을 뿐인데, 자, 이것을 연결을 해가지고 제가 시동이 되는지 안 되는지 한번 보자고요. 전기 테이프를 완전히 벗겼더니 이렇게 지금 선이 끊어져 있죠. 이쪽 거. 자, 연결해 보겠습니다. 자, 일단은 제가 테스트를 하기 위해서 여기 끊어진 아래쪽에 흰 선과 철사를 이용해 가지고 위쪽에 끊어진 것을 연결을 했거든요. 자, 이렇게 한 다음에 전기 나오는지 다시 한번 확인해 봅시다. 전에 설명드렸던 대로 이 잭을 빼가지고 다이렉트로 집어가지고 저항을 값을 측정한다든가 이건 지금 현재 할 수가 없습니다. 그러나 이거를 확인할 수 있는 방법이 있거든요. 이 제네레이터가 고장이 났는지 안 났는지. 이 포인트 선을 빼는 거예요. 이렇게 독립적으로 하나만 나와 있는 이 포인트 선. 이 포인트 선에다가 선을 연결을 하는 겁니다. 제네레이터에서 올라오는 선에서 이렇게 연결을 하시고, 자, 반대쪽에 선을 하나 간단하게 이렇게 만들어 놓는 겁니다. 그런 다음에 제가 반대쪽에서 킥질을 할 거거든요. 킥질을 했을 때 여기서 전기가 스파크가 튀면 제네레이터가 살아있다는 얘기예요. 자, 살아있는지 안 살아있는지 확인해 봅니다. 자, 전기 튀죠? 어떻게? 예전부터 해왔던 방식대로 점검을 해보는 겁니다. 그래서 지금 현재 제네레이터도 문제는 없는 것 같아요. 근데 예를 들어서 CDI 유니트를 교환을 했는데도 불구하고 시동이 안 걸린다면 그때는 제네레이터도 교환해 보는 수밖에 없는 겁니다. 자, 이제 세 번째 작업, 유니트를 한번 바꿔보겠습니다. 제가 아까 말씀드린 대로 지금 보이시는 CDI 유니트 아니면 제네레이터라고 말씀드렸죠. 지금 손님께서 이 에이프를 워낙 좋아하셔가지고 지금 다른 에이프를 하나 또 타고 오셨어. 그래갖고 지금 제가 빼가지고 이 지금 유니트를 바꿔서 교환을 해봤거든요. 똑같이 전기가 안 나오고 있습니다. 그럼 이제 결론은 하나밖에 없죠. 제네레이터. 지금 이 제네레이터 부속을 교환을 해야 되는데 현재 지금 공구가 없습니다. 이 가게에. 이 공구를 구해가지고 이 제네레이터를 풀기 위해서는 특수 공구가 필요하거든요. 제가 어떤 게 필요한지 알려드릴게요. 지금 8mm 볼트가 하나, 둘, 셋, 넷, 다섯 개가 잠겨져 있습니다. 풀어보겠습니다. 자, 이렇게 볼트를 5개 풀어요. 볼트 자리를 모를 때 제가 어떻게 하라고 했죠? 순서대로 놓으라고 했죠. 그러면 나중에 제자리에 지볼트를 꽂을 수 있다고 했죠. 자, 이렇게 하고 이 커버를 벗겨요. 이렇게 에이프는 구조가 간단합니다.
이렇게 커버를 벗겨놓고 지금 이것이 우리가 그 말하는 제네레다 자석입니다. 이 제네레다 자석을 풀려면 여기 보시면 17mm 너트가 있습니다. 이거부터 풀어야 돼요. 자, 이렇게 17mm 너트를 풀었죠. 그런 다음에 이 자석을 빼야 되는데 이 자석을 빼는 공구가 바로 이 특수 공구입니다. 이게 일반적인 공구점에는 있지가 않고 오토바이 전문 공구 파는 곳에만 있거든요. 근데 지금 제가 이거를 제네레이터 자석을 분해를 하려고 지금 확인을 해보니까 공구가 맞지가 않아요. 지금 여기에 있는 골이 이 자석의 안쪽에 골에 맞아야 되거든요. 이렇게 잠그는 건데 지금 얘는 이게 안 맞습니다. 제네레이터를 푸는 특수 공구가 없어가지고 작업을 잠시 중단을 했었거든요. 제네레이터의 자석을 푸는 특수 공구를 구해왔습니다. 지금 이거 사용을 해보니까 반대 방향으로 돌려야 잠기는 방식이네요. 자, 해보겠습니다. 반대 방향이라고 했습니다. AF100은 일반적인 방향이 아닌 반대 방향으로 잠궈야지만 제네레이터 자석이 잠깁니다. 자, 손으로 잠글 수 있는 데까지 끝까지 잠그세요. 그런 다음에 자, 이것에 제네레이터 자석이 빠지는 방식을 이제 영상을 보시면 여러분들도 아실 거예요. 몽키 스패너를 이용해 가지고 제네레이터 자석을 뺄 수 있도록 이쪽 안쪽에 있는 특수 공구를 완전히 고정을 해주고 바깥쪽에서 원래는 17mm 스패너 같은 걸로 돌려도 되지만 저는 그냥 익숙하니까 공구를 사용할게요. 자, 보십시오. 이렇게 밀려 나오죠? 이렇게 하면 간단하게 제네레이터 자석을 뽑을 수가 있는 겁니다. 이게 특수 공구가 없으면 이 작업을 할 수가 없어요. 지금 보시면 이 부분이 마름모꼴로 형성이 되어 있거든요. 여기 보시면 핀이 있고 반대편에, 그래서 이게 그냥 힘으로는 빼서 절대 빠지지가 않습니다. 그래서 제네레이터 자석을 분해하는 공구가 오토바이 샵에는 종류별로 구비를 해야 되는 거죠. 자, 이렇게 해서 자석을 분리를 했습니다. 그 다음 여기 제네레이터를 보시면 지금 여기 두꺼운 십자 드라이브 날로 이렇게 잠겨져 있거든요. 이것은 일반적으로 힘으로 풀면 거의 풀리지가 않거든요. 저번에 제가 설명드렸던 타격 드라이브를 이용해서 한번 풀어볼게요. 한번 보시기 바랍니다. 타격 드라이브를 드라이브 날에 완전히 꽂고 풀리는 방향으로 돌리세요. 그런 다음에 망치로 한 방 치는 거예요. 이렇게. 자, 타격 드라이브를 이용해 가지고 나사 분리합니다. 잠글 때도 약간의 타격을 줘 가지고 잠궈 놔야 됩니다. 자, 이렇게 해서 문제의 제너레이터를 분리를 합니다. 지금 여기 보시면 선이 끊어져 있잖아요. 이제 제너레이터 분리를 했으니까 이 선도 이제 제가 다시 정리를 하겠습니다. 제가 말씀드렸던 이 동생이 에이프를 워낙 좋아해서 또 다른 순정 에이프를 지금 타고 왔거든요. 그래서 제가 부품을 주문하기 전에 확률상의 문제를 줄이기 위해서 이 제너레이터를 뜯어서 옮겨보자고 이제 얘기를 해가지고 지금 방금 제너레이터를 뜯었거든요. 그랬는데 정말 큰일이 벌어졌습니다. 지금 이 오토바이의 제너레이터의 형상을 보시면 가운데 부분을 여기를 잘 보세요. 여기 틀리죠? 자, 그리고 지금 제가 뜯은 오토바이의 제너레이터 부분을 보세요. 이 부분이 틀립니다. 그래서 갑자기 의심이 들더라고요. 우리 오토바이가 AF가 100cc만 있는 게 아니고 AF가 50cc도 있거든요. 그래가지고 갑자기 제가 이 AF 50이 아닌가 하는 생각이 들어가지고 지금 시린더의 개수를 세봤더니 시린더가 지금 얘 같은 경우에 하나, 둘, 셋, 넷, 5개 시린더가 5개입니다. 여기에는 뭐 49cc라는 그런 글은 없어요. 근데 지금 여기 오리지널 AF100은 시린더의 개수가 하나, 둘, 셋, 넷, 5, 6개
실린더의 개수가 6개거든요. 얘는 한 번도 엔진 분해한 적이 없는 오리지널 F100이거든요. 자, 이제 거의 결론에 도달을 했습니다. 지금 제가 시동이 안 걸린다고 지금까지 작업하고 있던 이 F100이라고 믿었던 이 오토바이는 이 엔진은 F50의 엔진입니다. 그렇기 때문에 제가 어제 유니트를 100cc F100에 저기 정상적인 오토바이에 시동이 걸리는 유니트를 바깥 끼워봐도 시동이 안 걸리고 했던 이유가 다 이런 이유 때문에 있던 거예요. 제네레이터에 제가 검정석 포인트 선을 빼서 전기를 튕겨봤죠. 전기가 나왔잖아요. 그래서 이게 정상적이라면 걸려야 되는데 왜 안 걸릴까? 지금 보다시피 제네레이터를 분해를 했는데 제네레이터가 100cc 거랑 똑같은 제네레이터입니다. 근데 이 오토바이는 50cc 오토바이거든요. 50cc 오토바이에 100cc 제네레이터가 들어가면 시동이 걸리겠습니까? 당연히 걸릴 수가 없죠. 그리고 유니트도 틀린 거예요. 이 오토바이가 제일 처음 왔을 때 유니트가 CT100 유니트가 꼽혀 있었어요. 말도 안 되는 얘기죠. F50의 유니트가 꼽혀 있었어야죠. 지금 이 동생하고 이 제네레이터를 지금 뜯어가지고 확인 비교를 해보면서 지금 이 동생도 확인을 했습니다. 본인은 저 오토바이를 정확하게 F100이라고 알고 구입을 했대요. 이 오토바이는 이제 50cc 제네레이터와 50cc 유니트를 교환을 하면 이 오토바이는 시동이 걸릴 거예요. 자, 여러가지 시행착오를 겪으면서 이 동생이 다행히도 F100이 순정 차량이 있는 바람에 이 원인을 빨리 알아낼 수 있었습니다. 제가 이 A프를 뭐 매일 만지는 오토바이도 아니고, 그리고 이 F50은 제가 또 이번에 처음 만져봤어요. 자, 겉으로 보기에는 100이랑 전혀 구분할 수가 없습니다. 자, 여러분, 이번 참에 여러분도 알아두세요. F50은 실린더에 냉각핀 개수가 5개입니다. 이렇게 되면 F50cc예요. 그리고 F100은, 저기 보이는 F100은 실린더에 냉각핀 개수가 6개예요. 그것만 보시면 100과 50을 구분할 수 있는 거예요. 아, 이렇게 해가지고 오늘 이 F100이라고 믿었던 오토바이가 F50이었다는 것을 결국 알게 되었습니다. 제가 열심히 작업을 했지만 시동까지 걸었으면 좋았을 텐데 지금 준비된 부품들이 전부 100cc 부품이거든요. 저기 오토바이에서 뺏어 쓰려고 했었기 때문에. 그러니까 이 오토바이는 지금 현재 시동을 걸어볼 수가 없어요. 이틀간에 걸쳐서 수리 작업을 하면서 자꾸 뭔가 이상하다는 생각이 들고 예상대로 수리가 되지 않아서 이상하다 하고 계속 고민에 빠져 있었는데 결국 오늘 그 이유를 알아냈습니다. 자, 오토바이 샵을 하다 보면 이런 일 저런 일 별일이 다 벌어지거든요. 자, 이렇게 해서 오늘 F100 시동이 안 걸리는 F100 수리하는 방법, 이 영상에 대해서 여러분들께 설명드렸습니다. 여러분들한테 도움이 됐으면 좋겠습니다. 이상 바이크브로였습니다. 자, 이렇게 원상복구 조립을 완료했습니다. 자, 그냥 보기에는 누가 봐도 F100이라고 그러면 100인지 알지 이걸 어떻게 50이라고 생각을 하겠습니까? 자, 이제 다시 원상복구 조립을 완료했으니까 이 동생이 이제 그 판매자를 만나가지고 해결을 하면 될 것 같네요.